가장 비싸고 귀한 한약으로 알려진 공진단. 공진단을 만들 때 꿀이 들어간다는 사실 알고 계신가요? 안녕하세요. 한의사가 들려주는 건강정보 한들TV입니다. 오늘의 주제는 꿀입니다. 인간이 꿀을 채취하기 시작한 것은 최소 8,000년 전부터입니다. 하지만 서민들이 구하기 힘들고 귀했기 때문에 액체로 된 금이라고도 부를 정도였죠. 이렇게 귀했던 꿀은 과연 어떤 효능이 있을까요? 또 어떤 음식과의 궁합이 가장 좋을까요? 여러분, 상처 소독에 과산화수소를 사용해 보신 적 있으신가요? 꿀 이야기를 한다더니 갑자기 웬 과산화수소인가 싶으시겠지만 다 연관이 되어 있습니다. 꿀이 바로 천연 과산화수소 역할을 하기 때문입니다. 꿀의 첫 번째 효능은 항균 및 항염증 효과입니다. 꿀에 들어있는 효소는 수분과 결합하게 되면 과산화수소를 생성합니다. 이 과산화수소는 강력한 항균 효과가 있는 천연 방부제 역할을 하는데요. 항균 효과 덕분에 박테리아의 성장을 억제합니다. 결과적으로 균이 살아남지 못하는 항균 효과를 나타냅니다. 또한 꿀은 산성을 띠는데요. 산성 환경 역시 균이 살아남지 못하는 환경을 조성합니다. 예로부터 한의학에서도 이러한 꿀의 특성을 많이 활용해 왔습니다. 일반적인 물에 끓이는 탕약 형태가 아니라 경옥고 같은 액상이나 공진단 같은 환제형인 처방들은 대부분 꿀을 이용해서 만듭니다. 꿀의 항균 효과 덕분에 냉장고가 없던 시절에도 안전하게 오래 두고 복용할 수 있었습니다. 선조들의 지혜를 엿볼 수 있는 부분이죠. 꿀은 또한 항염증 효과 역시 뛰어납니다. 꿀에 들어있는 플라보노이드와 폴리페놀 덕분인데요. 플라보노이드와 폴리페놀은 염증 과정에 필요한 효소를 억제해서 인체 내에서 과도한 염증 반응을 줄입니다. 또한 꿀에 들어있는 항산화제는 산화 스트레스를 줄여서 염증의 발생을 억제하는 역할을 합니다. 이러한 꿀의 효과는 상처 치유에도 도움이 됩니다. 항균 특성으로 추가적인 감염을 예방하고 조직 재생을 촉진하고 염증을 줄이는 효능으로 빨리 치유되도록 합니다. 그렇다면 여기서 잠깐, 이러한 꿀의 효능을 더욱 증가시킬 수 있는 음식은 어떤 것이 있을까요? 제가 추천드리는 음식은 바로 생강입니다. 생강과 꿀을 함께 사용하면 두 음식의 성분 조합으로 항균 및 항염증 효과가 향상될 수 있습니다. 특히 생강에 들어있는 진저롤이라는 성분은 강력한 항염 및 항산화 특성을 가지고 있습니다. 이 진저롤은 꿀에 포함된 성분과 결합해서 각각의 단독 효능보다 더 강력한 시너지 효과를 낼 수 있습니다. 세균으로 인해 몸에 염증이 유발됐을 때 생강과 꿀을 함께 먹으면 더욱 좋겠지요. 가장 간단하게 먹을 수 있는 방법은 생강차에 꿀을 타서 먹는 방법일 것입니다. 항균, 항염에는 꿀과 생강. 꼭 기억해 주세요. 꿀의 다음 효능은 기침과 인후통 완화 효과입니다. 조금 전에 설명드린 항균과 항염증 효과 역시 기침과 인후통 완화에 도움이 됩니다. 인후의 추가적인 세균 감염을 예방하고 염증을 줄여서 통증을 완화합니다. 우선 꿀은 끈적하고 걸쭉한 질감이라서 목 안쪽의 점막을 부드럽게 코팅하는 효과를 낼 수 있습니다. 그러면 목에 닿는 자극을 줄이고 진정시켜서 기침과 인후통과 관련된 불편함을 줄일 수 있습니다. 이로써 꿀은 천연 기침 완화제 역할을 할 수 있습니다. 연구에 따르면 꿀은 기침의 빈도와 심각도를 줄이는 데에 있어서 일반 기침약만큼 효과적일 수 있다고 알려졌습니다. 특히 소아과 저널에 발표된 연구에 따르면 상부호흡기 감염, 즉 감기에 걸린 어린이에게 꿀을 처방했을 때 기침의 빈도와 중증도가 줄어들었다고 합니다. 꿀은 기침에 대해 안전하고 또 효과적인 치료법이 될 수 있습니다. 물론 1세 미만의 유아에게는 꿀을 주어서는 안 된다는 점 알고 계시죠? 보툴리누스 중독의 위험이 있기 때문에
1세 미만 유아에게는 꿀은 절대 안 됩니다. 그보다 더 자란 어린이의 경우 기침과 인후염에 꿀을 활용할 수 있습니다. 꿀의 이러한 효능을 더욱 증가시키려면 무와 함께 먹는 것이 좋습니다. 무와 꿀을 같이 먹으면 가래와 담을 삭히고 기관지 및 호흡기 건강에 도움이 됩니다. 무 역시 항염증 특성을 가진 효소를 갖고 있어서 기관지 염증을 줄이고 기침을 완화합니다. 꿀과 무를 함께 먹기 위해 꿀에 물을 절이는 무절임을 만들기도 합니다. 잘게 썬 무를 꿀과 함께 담아 냉장고에서 숙성시킨 후 먹는 것입니다. 특히 감기에 걸렸을 때 꿀 무절임을 따뜻한 물에 타서 먹으면 기침 가래 완화 및 호흡기 회복에 도움이 됩니다. 이때 무의 껍질을 벗기지 않는 것을 꼭 기억해 주세요. 무의 껍질에 특히 비타민C가 많기 때문에 꼭 껍질째 썰어서 만드는 것이 좋습니다. 마지막 꿀의 효능은 빠른 에너지원으로 사용할 수 있다는 점입니다. 꿀은 주로 포도당, 과당 등의 단순당으로 구성되어 있기 때문에 몸에 쉽고 빠르게 흡수됩니다. 분해가 필요한 복합 탄수화물과 달리 꿀에 들어있는 당분은 빠르게 에너지로 전환될 수 있습니다. 특히 운동 전에 섭취하면 도움이 되는데요. 빠르게 에너지원으로 사용할 수 있기 때문에 효율적입니다. 그리고 꿀에는 당뿐만 아니라 여러 가지 필수 미네랄과 전해질이 포함되어 있습니다. 이러한 영양소는 적절한 전해질 균형을 유지하고 전반적인 에너지 수준을 유지하는 데 도움이 됩니다. 그렇기 때문에 술을 많이 마신 뒤 숙취가 있을 때 꿀물을 마시면 포도당을 공급하면서 전해질 균형을 맞출 수 있기 때문에 빨리 숙취가 가라앉고 술이 깰 수 있습니다. 한의학에서도 한약재의 하나로 꿀을 사용했는데요. 약재 이름으로 꿀은 복밀이라고 부릅니다. 복밀은 원기를 북돋아주는 효능이 있으면서 호흡기를 건강하게 하고 통증을 줄이고 소화기를 편안하게 합니다. 또한 진액을 생성해서 건조함을 막고 염증을 줄입니다. 꿀의 이러한 효능을 더욱 증가시키려면 견과류와 함께 먹는 것이 좋습니다. 흔히 많이 먹는 에너지바를 떠올리면 이해하기 쉽습니다. 에너지바는 보통 견과류와 설탕 등의 당으로 구성되어 있는데요. 꿀의 당과 견과류의 건강한 지방이 만나서 더욱 균형 잡히고 포만감을 주는 조합이 될 수 있습니다. 오늘은 꿀의 효능과 꿀과 함께 먹으면 더욱 좋은 음식에 대해 알아봤습니다. 무엇보다 전반적인 식단의 균형이 중요하며 개인별 반응은 모두 다를 수 있으니 필요한 경우 전문 의료인과의 상담을 통해 개인별 조언과 권장사항을 설명 듣는 것이 좋습니다. 이 정보가 도움이 되었다면 좋아요 눌러주시고 더 많은 건강 정보를 위해 채널을 구독해 주세요. 시청해 주셔서 감사드리고 다음 영상에서 뵙겠습니다. 여러분의 건강을 응원하는 한들TV였습니다.